อารมณ์ไม่มีหรอกบ่าวอยู่ๆเช่นนี้ก็ได้พี่สรเจอสวาเรเจอดีนี้ไปจ้าไปมาก็รอชาวมาจีเคนี่อยู่ตาเรอึดสุดเลยสาวไปဖြစ်ပါတယ်အပိုင်းခုံကိုဆက်လက်ဖတ်ကြားပြီးတော့มาဖြစ်ပါတယ်ဒီစပြည့်ရဲ့နားစင်အားပေးကြပါအောင်ခင်ဗျာအခန်းက တရွတ်မှာတကိုင်းတကိုင်းမှာတပင်ထက်လက်ချင်းဆက်ယူမြိုင်ငူငယ်မြိုင်ငူငယ်ဆိုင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 ်ညို့ညို့ဖေဝန်တော်ကိုမောသူဖြစ်ရန်ဖန်ဆင်းခဲ့ပြန်လေတလေ။အော်ချစ်ွက်မူရာမြကန္တာတရေယူသူစားဟန်အောင်ပြုံးပြဲ့လို့လှမျိုးဆက်မိမိငယ်ဝလွာလျလျရင်လွမ်းစရွယ်ရင်းရွယ်တိမ်ပါပျော်ပါသူချောင်းမာနုရဲ့မောင်းလို့ပြတ်တော့ဆုံခွာ มาอย่างจุโลยุเปลี่ยนตัวเลยถ้าได้ติสากุญโญญาตุยินมัวมาไส้ร้อตันเป็นแต่ญิงโกยาวยินโนติเสบุเตียมาปวยลีลีจုံยาเนติบีไม่ส่องซีนายกะบะลาชินตันนั่นเป็นไส้ผ่าแม่อยู่นูยาวเมียวซုံอุเกเลโบกองเตติจีล้วยอิญเตยะปะกัดตันสินญิงญ์เปียวเปียวตะลีฉ่อเลตับไปตา อารันตันတွင်ခြင်းမခုံလုံးကြပြာယုတ်ကခွင့်ယုတ်တည်သည်ကာယံကြီးတော်မညီတော်ရောလိုရာပြောကြသည်မာဂရဆာဆိုတစ်တူတေဟေဆိုတိုင်းနားရိုင်းနေလို့သူမညူရွှေအိုမြင်ရွှေဤစာလဲမခါလို့မဟာတာငီသူရွှေစီကိုတင်ကိနဲ့မအဖိုးပြသည့်ရာဇရာဇာလဲမပွင့်ချောင်းခြင်းပွင့်ခံရဆွေတော်မြအရှင် ချင်းမြင်ယူမှာလှတရားကြောင့်ငွမ်းပြောင်းတွင်ချူညူမချီရသည့်ဇလန်းငယ်ပုံမြင်တာမျိုးစုံလင်းလေကို့မြုံမှာမင်းမှုတော့ခါယူစင်လိုက်လျောအကြောင်းတိတဲ့တော်ပေးစွာအော်ချမ်းမြင့်အင်းညာဘဝကိုစိမ့်လေသည်ခတ်သိန်းသောမြေရဟန်းကမ္မထံပြုရင်လေသူ့ရင်ဝင်ကိုအစဉ်ပြင်လေလို့ဖွင့်သာသာကြိုတော့သည်ရိုင်းပါပေတေးပါပေ အရေးကြီးတလေးဆန်ပြေချင်းတန်၍မှာမပြင်းရန်မျိုးမော့ဆိုးတိုင်းဝိုင်းနိုင်မောင်းဆောင်ခြေတော်နေလေတာညင်းချမ်းကြီးဒရုဏာရင်ဝင်ဝိတ်တွင်ဝိတ်သိခါချော့ခဲ့၏။အော်ဖြစ်စေခြင်းမီတင်းရငယ်ပေါ်သူကျွန့်သေးဦးကျောင်းနမွာကိုဘယ်သူလာလို့ထွေးမှာမဲဘဘူးငယ်စရာလက်ရပင်ကောင်းတော်လေကျောင်းမှန်များစီမနောင်းငင်ကိုမဲကြိုတင်လို့ဆိုပါမယ် စူးစောက်စွမ်းထက်ရုပ်သဘောတက်တဲ့ဖြင့်ခက်လိမ့်မည်တခင်မမြင်သာသည့်တင်းရွယ်ငယ်ပုံလွားအမြင်စိမ့်တော်လဲမတိမ်မဆောင်ပင်ကိုပြောင်း၏ညှို့တတ်သည့်ဝိညာဉ်သူစိတ်တွင်တွင်သဘောတမာအခြေကိုစောကြောနေမှာအတွေ့ရည်အာဒီမြင့်လွင်နိုင်တဲ့ပတ်သက်ပြီးတော့ဘုကုနိုင်စိတ်တိုင်းကြောင့်ဖြစ်နိုင်သမျှဖြစ်အောင်ပွင့်လုပ်ခဲ့ပြီးပါပြီအခုတော့ ငွေရင်းမှာကတော့အတွေ့ရဲ့တာကြီးအော်ရန်တာရစ်ချက်ကိစ္စဘယ်လိုပြီးပြတ်တယ်ဆိုတာရဲ့နေမွေးအကြောင်းကိုအတွေ့ကြိုတင်သိထားစေခြင်းတဲ့အချက်တစ်ခုရပါ။အော်ဒုတခုပူမှုရဲ့စေကလေးအသက်တရာမနေရတော့လဲအမှုတရာတွေ့စမြဲဆိုတာသိမှန်တာပဲနော်။ပေါဝင်ခြင်းကတွေ့ထိဆက်ဆက်နေသူမဲ့သမျှဘယ်လိုပဲထီးကျန်လုံးခြင်းဘဝနေပါတယ်ဆိုတာတော့ပြတိုင်းတော်ရုပ် ကျိုးရှုပ်တယ်ဆိုတာအတွတ်တို့မွေးလို့လူစားမျိုးတွေပါပဲကိုယ်ရမှာဖြစ်တဲ့သားတော်ကောင်သမီးတော်ကောင်မရှိတော့လဲအတွတ်မှာလဲအတွတ်အပူနဲ့မွေးပါလဲမွေးအပူနဲ့အဲ့ဒါတွေကိုလဲပူနေပါလားရဲ့လို့သတိမရအတွတ်မသက်နိုင်ဘူးမွေးအကြောင်းကိုကြိုတင်သိစေခြင်းတဲ့အချက်တစ်ခုကတော့မွေးလေးဘာရလို့တော့မဟုတ်ပါဘူးကျန်းကြီးမှာကိုကိုနိုင်တဲ့အတူနေတော့ကဒူတောင်နဲ့သွားနေတာလဲ ဝေးတယောက်တည်းစာဖတ်အိမ်မုတ်ကိစ္စတွေလောက်ကျင်ရတာပဲသူပြန်လာတဲ့အခါအပန်းဖြေနားနေရင်တခါတခါသူကပြောတယ်ကဲညကဘာအိမ်မက်မက်သေးလဲဝါခင်မကအင်အိုကြီးရဲ့မိမိရဲ့မမရဲ့ဖရက်ဒီခေါ်တဲ့တင်အောင်ထွန်းရဲ့အိမ်မက်ထဲမှာတွေ့သေးလားလို့မေးတဲ့တယ်မိမိတို့မမတို့ကိုစိတ်ဆွဲသမျှပြောတာကတော်သေးတာပေါ့ဖရက်ဒီကြောင့်ကိုဝေးတကယ်တော့မပြောသင့်ဘူးနော်ဝေးကတွတ်တွတ်နဲ့ပြောနေလဲသူစ
จ้าอยากจ้าดาสุยจ้าเราเพื่อดีเนี่ยจีลาโรจีอู้เหจีอู้เหสุบิทายเอามาไหมเว้ยลีเอเอเลเนี่ยกูกูนายบอกมาสู้แก่เจดมีเว้ยจุยอ่ะคุณเลยจีจ้ามัวเปลี่ยนเลยเสียใจยิ่งมีดากาไม่มีเปลี่ยนหูเลยแต่มีสกาโกะมาเปลี่ยนเลยอาซาดากูอังซาโรเชลูจีสกาเรียเปลี่ยนร่าแม่เนี่ยโชลูดีฮะไม่ยังไงเลยไม่พิจิมุก็เนี่ยยิ่งมีเลย ไม่ต้องเรียกสิว่ามีชาจิมูจะไปไหมก็มาวันสุดเลยที่แกจะมาลาเองตัวรถยี่สิบวันบัวมาแข่งใจอะไรเลยก็ไม่รู้ชิมีไหมก็รู้ยังเลยไม่พี่ชิมีไหมเลยที่ยังเลยเลยแต่ก็รู้ไม่มีสักบ้างคือรู้ไม่รู้อ่ะพี่จะมาเจอไอ้บ่าวจะยังจะเจอกันมาไม่ฮะจะเนี่ยเลสเซจ้าบุนับว่าสมบูรณ์ก็ต้องจะมาปาลากันไม่เนี่ยจะเลสเซจพี่มาไหม เอ็ดดี้ข้าจะรอเลยสวัสดีเย็นแท้เจ๊ดอุ้ยฮะทุกคนนะทุกคนในเนี่ยแต่ในนั้นในเนี่ยอุ้มมีบ้าไปแต่นี่ก็เป็นผู้เจ้าสิยอดอตัวใจเด็ดเด็ดพี่รู้ไหมเด็กสิเราจะเล่นกันว่าอันนี้ว่าเสียงใส่ในใส่มาจุดเนี่ยพี่รู้มีกูอยากเนี่ยพี่กูเอ้าเจ้าว่าเป็นสูบผู้เจ้าเสียงคอเลยพี่กูแค่บอกมาอันนี้จูบกันเสียงลีลีเนี่ยเรื่องนี้จุดเนาะอันนี้ลีลี ก็คนไหนใจเด็ดเสียเลยล่ะสูบีไว้ไม่เลิกมีดีดีอีดอมาตัวมันไม่ชิลล์ราเวลิสูบีตรียาบีเจดีเลยก็มาเจ้าหน้าไงก็มีดีดีอ๋อไม่มาเมียเช่นมีเลยเจ้าเสียเวไม่มีเลยเจ้าเสียเวแต่แกสุดรอเลยเจ้าใจไม่มาเยี่ยมเขาบ่าวตัวมูดีอ่ะสุดเลยจุดดามุฮาแล้วแข่งตัวเย็นแล้วน้าโก้ติ้งนี่เสียดามีเนาะ ก็คนนั้นเองยี่เดียวมาเนี่ยบีก็คนนั้นวันนี้เนี่ยน้ำมูมูเอามาทำแบบยี่เจเน่ไม่ฮะไอ้เจ้ากูเลทเทอร์เคมีดีสิโดซาซาตัวตัวก็คนนั้นหนูจะได้ยอมเนี่ยบีไหมยิ่งงูไม่ก็ส่งนายเอาแม่งมาบุเอริโดนายเอาเหรอนายเอาเหรอลูกทับบีโดไม่ทำมาเนี่ยเจ้าเองวันนี้เจ้าเดินไปแบบนี้ยี่เดียวทาราดูเลยดิโมกราซีตัวยาส่วนยิ่ง วันนี้จะเล่าทั้งหมดจะเป็นการเข้าเข้ามาดูเรื่องยาจีอันนี้บ้างเลยอาจจะเป็นกูเชื่อเอาไหมที่สาวกูนี่ก็ชอบเล่าสัตว์ตัวเมลุสินซานีโร่ตัวใหญ่ตัวโตลีตัวเซนซี่ฮะตัวเล็กพงหลานเองตัวนี้เรื่องเจ้าลาบีแต่ไม่เจเน่เลยตัวเราตัวดังเสียงเป็นแบบนี้เลยไม่ก็รู้อยู่ที่ไหนสิ่งกูไม่ก็รู้ตัวเด่นเนี่ยบ้างจ้าจ้าไม่เป็นลาบาเมตัวเราไม่ลาบาเนี่ยลูกพี่เรา ไม่เอาตัวนี้มากะนานเลยจ้าเลยเอรีนี่ฮะวันนี้ไม่มีตัวเย่ไม่มีรู้ต่อการอยู่เลยมาจูนี่ก็เลยเชนี่กูตรีพี่ยาสีเดนี่บ้าไปตัวเย่วันนี้วันตาอายาจูนวันเอ็กเฮนี่ตัวเลสเซนซี่ก็ริชเช่จังสก้าสับอยู่เลยริชเช่ที่นี่เนี่ยเนี่ยเราลบบุเชลายอมูนายอมจูดาจาราเรวันที่บีบีโมตัวเลสเซนซี่อัตเต้ไม่เปลี่ยวลูกบ้าบุริชเช่พี่อะไรพี่เดียวมา ตัวพ่อเองเนี่ยพี่ก็เลยไปเลยไม่ยี่เพี้ยดอกอพ้าสุดแรกสกบงน้องตัวนี้เนี่ยวิจ้าก็เพี้ยดอกวันนี้เชื่อก็เพี้ยดอกเดซเลือก็เพี้ยดอกยันสุดสกบงหาสิเอ็กูรอตัวนี้มาเนี่ยเลทเทจามาเนี่ยก็เพี้ยดอกอพ้าลูกสกบงเต็มทุนยาเราไม่เนี่ยตัวใหญ่โตกันเลยน้องไม่เนี่ยไม่ยินดีบุตัวก้า อามาไม่ใช่เก่งอะไรตัวเราเนี่ยตัวยังเอามาหนีมีอะไรเกี่ยวจ้าเสียมาจีเดียวพอเราเอาเดียวยิ่งเอาของเดียวมีอยู่ไม่เท่าไหร่สกับเบลล่าก็เสียสิเนี่ยชิบูกาวนานะตัวก็เสียเบลล์เจ้าตัวเรื่องก็เอาชุดเทรนด์อะไรสวยไหมริชเช่บอกมาเราตัวเลสีเลยเป็นลายมีเนี่ยเนี่ยเป็นตัวเบลสุราก็เลยไปพิจารณาหนีเดียวลงกู อคูที่เบ่ตัวเลี้ยงเงินก็ตั้งเงินลูกที่นี่มีเนี่ยทำไมสาเรก้ายี่มานี่เอาไปมูน่ากูยี่เดียมีเนี่ยเงินกูน่าก็อายุถึงมาปีก้าวลาลูเอ้ริชเช่กูทำไมสาเรสักเรก้าอพวานี่อายุมีอะไรงามดีมหัศบาวูจะตั้งลูกยี่มีก้าซ่าอายุมัวมีอ่ะอัตตาถึงเป็นนิจสตรอลีเลยจีลาเรตีที่เราคุยเด็ดที่นี่ละอพยมสามาวู เมื่อไรเดี๋ยวมีอะไรดีเดี๋ยวมีอะไรดีบ้างกูจีกลิ้มอยู่จีลาโรเล่บอกว่าลีบอกว่ามาส่วนใหญ่จูด้าจะใช้เป็นสีรามาเวลีอาซาซาโน้ตแค่ส่วนนี้เลยจะไปในรอดนะ
Dolisika, turu pahjin ya? Ye mui bongo, jombi ani deh. Jadi karoli, mana yo selayo? Dolisisi go biar deh. Cepat kah nih hasa biro webcici. Dolisilo ka, jebi bah. Richard go biar ara. Mikle pipi domi, jiro kosiwa go kue bilo bah. Selaye cemi nama, saking wenyu ini lo cene lo. Pawaru miwe biamla lo balu biar deh. Dolisika. Jangan Richard biar orang Richard ga dilu biar emuiye. Soi baru ga teru warna ne teru lada. Ni le nai le dilu be. Tu maro degree le mi ada bu. Tu sabio ini le wadana ma bau de. Tu wadana ma para ga le melu bu de. Tu wadana para ga mojo ga de. Ini lo kabin saya wajar kuwe tangce ne. Jue gong le tangbi ba de. Tu dua lo maga. Yadewa mama tahun suri mesui modal satu titahre kubiji tane dua lomle. Richard biarale mesuwu cuyen. Lolo tu esuwe me wadana mama barago solo mirale makamu. Jane muka cebilai deli. Pada atomu ne lusane atomu yang jamu putemya garo. Abi te mare. Teru wadana paya lokai gue piu te mare. Dolisi elu biarale. ดอลลี่สิการ์ก็ยังมีเพียงที่ร่างกายจะเสียเวลาก็ได้ไหมเขาเดินมวยที่นี่มาอารมณ์สุดแรงดอลลี่สิขึ้นมาพิวร่างกายจะเอาสิลูกมาเขาก็ยังลงมาหอบคุณตลอดดอลลี่สิลูกเลยมูนาเน่จูเอพยัญชนะเย่เรื่องมาเย่ทรายวานเน่ก็เป็นสิลูกเลยเวลาก็สั้นไม่มาเป้าจอยเลยสั้นสุดแล้วจ้าทรายวานมามุกาเลยดอลลี่สิลูกเต้นเฮ่ก็เป็นสิเวจีเลยเย่เย่เน่ ก็โลจีน่ายาจีเน่เป็นอาเมอเอาก้าลูกก็แก่ทาร์เรตุก้าอวิกาแก่ทาร์เรลีเป็นอีนี่เน่ดูยี่เต็นเดอเอาเมลีลีลีเป็นพี่สิโลจีโน่เป็นจามาเมอเอาก้าอโบเอนี่ก้าเนี่ยอวิทาร์เรลูกก็แก่บ้องทาร์เรมาเบียวเน่มาเบียวเน่รอมวยยี่โดเลสิตาสายเสียส่วนยี่เป็นอาเมอเอาก้าจามาเมอเอามาสูบีซาบิติดยี่นี่มาเป็นสังการอเนี่ยอ๋อปีอะไรเอราวิกาเลตเตมิโน ลุงเองลุงอยู่บ้านกลีดีเด็กเรียนเด็กเรียนก็เกรงมาโมกุชิชิตเตอร์บีสีว่าชาราเป็นมาคำบีก็เนื้อเจ็บเพิ่มเลยอารมณ์ยิ่งเอาเยื่อหนาหูเดียวโคตรจาราเป็นอาจารย์ตอนนี้สิเนี่ยบุญอาการเลยอารมณ์สุดไรเป็นเสียงใหญ่ปีอ๋ออาเมบีเอบ่าวมวยเสียงเสียงเสียงกลางเลยนะตอนนี้สิการีเสียงเล็กเจ็บใจมองตัวบุญยาเลยจุดจุดมีมีก็เตะเล่นเวียนเจ้าเลย เราส่งต่อไม่ตัวเลยก็มีกูสักคนเดียวเองบ่าวเลวๆก็ต้องจูบันอาทิตย์นี้แต่เมื่อวันพี่ยิ่งปีละวันเป็นเราเยลูย้อนเรื่องมวยเลยแล้วไปกันเลยแต่ไม่มีวันยิ่งเสียเลยย้อนไปในเดือนจุดยิ่งมีกูจีมีเลยอาวุธจีเลยแต่โอเมตัวบินอ๋อลุงเอรีแต่เมื่อวันจังหวะเลยใช้บูซี่อาเป้แต่อาวุธจีเลยใช้บูเมสุเลยบูซี่อาเป้ ตรีขึ้นดาบเพียร์ฮะซีเอลล์ลงหัวบุช่วยดีกูเลือดกูยานี่รอไปดูมาจู่ๆแบบนั้นลงมาอย่างนี้สุดเลยมือกูมือจีนเอาบุเลเล่เนี่ยมือยานี่เอลล์เป็นเล่าจานี่กูเย่แต่ไม่ยุ่งจ้าลงเงี้ยมาซีมือจ้าจ้ารับบุเล่าเล่าเช่นสิเพียร์ฮะตรีขึ้นดาบเพียร์ซีเจ้าเมย์กูเล่เนี่ยจะมีอะไรต่อเป็นผิวเมริช่าช่วยดีโคโต้มังโกโกบุเล่าดีฮะ แล้วในจ่าลูเรียนมาบุเอ็ดดี้เล่าเล่าเตะกงเนรีอาญาสิรีเนี่ยอายุยาวสักลุงเนรีกูไม่แน่เว้ยไอ้เท่เท่ท่านะจู่ๆแบบมาเล่าด่าเรื่องเท่แล้วเรื่องกูเอ็ดดี้กงเนรีใครน่าเล่ายังอ่ะใช่เด็ดเจ็บยากงจ้าละกูก็นายสงสารกันเว้ยไอ้มาทำไมเชิดดูมาลีดูเด็กเจ้าเนี่ยค่ะเล่าตัวมาเรื่องเล่าหลายชาวจ้าเลยหุยกันเนี่ยเว้ยจีเล่าเชิงมาไอ้ยังไม่ต่อยาบุป้องคุ้มเล่ายาบุเนี่ยเว้ยตัว แต่สิ่งเดียวเลยไม่เคยอาบุสุรอเล่าเล่าไม่รู้ตามมิชิบุจงดูรู้มองเลยไหมแต่ทงป้องยังไงทำไมเจ้าเล่าอะไรป้าจีรีก้าซาอับยูเลอร์ส่งไม่ยอมก้าวเนี่ยป้าเต็ดดอกข้าจะเนี่ยยังเล่าพี่นี่จาราเบ่เล่าเลยเนี่ยยังไงวันก่อนเนี่ยมีอันส่งอ่ะเอ็นเอมาเนี่ยอ่ะมาลีลูไม่อยากทำไมเจ้าอีกแค่เลยยาราบุจังก้ายังงอเลยลาร่าอยากบุลาราบ้านเนี่ย เฮ้ยเนาะมาลีเองแกงโง่ไม่ดีบีมองโคโกกูอ่ะไปหูทานาพี่ลูกอินสิงห์อารอบดีชาบุ
We are able to make it. Bali Rigo, seek a tayarari at you. Ugo nine sons are gali. Chenaga doka beat your table in the middle door. So you got down, why ye? We ye, Kalale, seek a macamane. Meachama, Beduma, Lome do Shima Mabood. Machilene, yes, she looked dofile, a man like Dorome, Tamele, go to Mugu Chesarome. The man may be omitted at you. Gono Gondo Jin, Gono Lelo Chinsure, the Kip Yale Tonga, Belumia Juba Yabamle. Kuleli, a two yet Dara Mauri Chetre, a Lolo Pietaro, why Rene Muna Sizabole, then a Lumatine, so Buno. Bingo Lo, Gabin, Saitanada, Chetello Mangurane, Benami Alga Lugo, Ami Duniara, Bema Tenshinomle. We got Richard Logo Cesarero. Okay, Lugle is our baby, Lugisaga Saome. Dolly Sediga, Kaukanginga, Sagasa Chidore. We, Domiani Mama, Mikane, Melika, Songya, Nibisro, Angu Tija, Dodaji, Ora Dadre, Mima Lai Sharali, Diga, Ayumiali, Chigadrine, Jimiani Naji, Kumabe, Yamia Puibio Mabe, Yemine. Unara, Richard Gapiore. ดอลลี่ซีดาอายุซวยเมเปเป้ด้วยเมม่าชาลูตุ่ยมาหมอบูเดจนรุติเดเดตุ่ยใจนี่ดากะลีอะนี่มวยโกเดอะนี่มวยโกเปโบยีดาซายีดางับลีแกจิมาจนรุแพ็คเคบีบีมูนากรายูลาบีอะนี่มวยเยเลเจเจเดอะซาจิเกรกาดิบุราไซเมซูราติบีเมดอลลี่ซีซกาซ้องเยเมมวยเมนาชะอะอะเป็ดตัวมีดิเดอะตุ่ยเย แต่ข้าแต่ตัวเย่ไม่มีกาลีลีลีเน่เล่นเล่นเดียวเองต่อกาเบ็ดเช้ามาเช้าเย็นนี่เสร็จนี่เกรงกาจรอกาลีที่นี่นี่เนี่ยสมิวตาเจนเสร็จเช่นลุงตุ่ดมีดูเลยกาเอโกยูบาตาเยสุรอตุ่ดเถอะแต่จีเดลูกข้าวขาเร่ลีกาจรอเล่ล้านล้านเน่เร่ลีกาจรอเล่เฮดีเร่เว้ยโกยูมลาไม่รอเล่เว้ยกาลีจรอกูไม่เชื่อบ่าวลูกเบียวบีโอโมนี เฮลูกาวนี่เล่นไม่ดีว่าบุ้มเย่ฉันรักกันเลยยิ่งกูไม่ยิ่งมีบุ้มอาม่าจีกูแรงกันเลยอาเก๋แค่เนี่ยมาเลยมิเซนซีดาจีดงอาชีนที่เกี่ยงสองสองกันปีเดอ๋อมาสิเย่ถึงไงเรื่องเกี่ยงสองอาม่าจีเลยไม่ยิ่งมีมาเลยแต่เจ้าอาม่าจีมีใจเย่เสียทุกข์ขี้อาร์รอย้อมมีเบี้ยวเจ้ามาบุ้มตามอยู่บ่ช่วยงอเมอามีเนี่ยว่าเดี๋ยวที่รอนี่เย่เนี่ยวิสุรามี เออคือริชาร์ดเบลล์มวยรถเซตโกเลติโอดอลลี่ซีวันต่างๆได้ริชาร์ดกับโยดีเรลี่ที่เบโก้อันนี้มวยโก้ปีเดสากาเชจิเบฟาลิซีเอเดพยายามหนีไปดอริโอแต่แบบยิ่งยาริโออัตเอนลงโยสูงนี่ราเบเดริชาร์ดเข้ามารอเท่าสั้นชิชิมีว่าหูเดอาลูอัจจุเมติเบเดดอลลี่ซีเล่แล้วเขาเลวาจีบีดูสกาโก้น่าท้องเย่เย่มีดีเดมวยเย่ ดังนั้นโดยสิ่งก็ย่อยได้เลยอีบอดูเรื่องเลือดมาเนื้อสีจะไม่เจอออโตเมติดดีด้วยจ้าออโตเมติดชิจับีออโตเมติดดีเวกไว้จาระบอลุย่อยได้เลยมวยเย่โดยสิ่งเย่ดาวมันเจนอาการอ๋อมวยเย่เชมวยเย่อินทรีย์โบเฮียกระซงโลอเมบีอะคุโลยามยันทัดเลือดบุโดยสิ่งดูยี่มาลามเจอเรื่องมิเทมานะมวยแต่เกิดด้วยจีเย่ อ่ะตัวเย่เชี่ยฮะเชื่อเป็นสิจารุห้องเงี้ยน้องเงี้ยบ้าบีห้องเงี้ยน้องเงี้ยบีเม่แต่จีเต้ไม่จีเต้นี่เด็ดแต่ขวัญไม่ขวัญดีมาหอบบ่าวมวยเย่เช่นนี้สิกาแต่งงี้สวยกว่าเนี่ยมาแต่เดี๋ยวมวยเย่เช่นนี้จะเกิดแต่เนี่ยสวยกว่าบ้าจุดรวมมาลูซาชิชิมีเด็ดบีเม่ทอลิสิกาอับยอนเนี่ยคูบีอาราบ้ามวยเย่ยี่มาเนี่ยตีกันนี่อุจาระกันเลยจ้าลีซาซาญาญาเซย์เช่นเอามวยเย่ อ่ะจุดที่กูเล่าจะบอกลูกตัวเลือกยี่มากาที่นี่น่าพอจะบอกเลยเนาะเก๋อ่ะจุดยี่ยี่มาเนี่ยอ่ะแต่พอพี่ย้อนหลังเนาะมวยพี่ยังน่าเป็นอะไรมาเนาะพ่อพี่ยังไม่เอามาตีบุอ่ะจ้าจ้าน้องน้องนายเนี่ยอ่ะเท่าไหร่ยังงานนี้อ่ะพี่ดาวจ้าเนาะมวยเนี่ยไม่เจ็บไม่จ้าเว้ยเปลี่ยนเนี่ยมวยเนี่ยจ้าเงี้ยเราเนี่ยยืมเขาจ้าว่าอุทัยรู้ยี่มวยเราเกี่ยวกับ มือเราบาดาสองพี่อาเซอาลูกสิฉันเอาแต่ไหนจะมือจูดาว่าไม่รู้ที่ไรเด้อ
โยมยานีมาเอาโน่หลังจากพิบยาสิมุยยานีนิยมลาบียาวยี่ตัวลิสิเกจิมาตามองจิโกเสียรอุกเวน่าจามาจงละบายแห่งแคมเปญมาลุมุยเสสเสลากันบารีตัวลิสิยี่ยังงานนี้ลูลาบุพิบยันตัวจารีเอ็ดลูโกมุยตัวมีดาติดกันกาวนาเวอาจารย์เลสุรอตัวเยสาโกมุยเปลี่ยนจารีจิสามาเปโลสงเด ยี่ยามิสุรเอพิโกจิลูกาย่าลังเกลูเมอาจจะเดียวกันเลยเฮ้ที่ดิฉันจะด้วยยี่พายุท่าทะเลมดีดิเดจงงานเนี่ยเธออาจจะดูยอดออกมาเจตนาไม่ใช่เจตนาพอเองคุณนิมยาอาจจะดามุยนามาชีพทับีกังข้ามิลุตามิโอเมสากาโรลูมยาวูมีจีเรนโนคังกาวอพินจานีราเวเนี่ยคงมุยกาเลยเชมาลาวชีเดอตาลาเลยเมเรเซเบงกาเลยซีเชเช เนื้อเมื่อยาวเนี่ยกลับมาจานีราเวเนื้อเกวียนี่ก็เลยไว้เสสเนี่ยสกับยอร์เลยสวัสดีลูกตุ้มยาวบอกเกี่ยวกับเรื่องที่ยาดีละครูรอยาสเวมาอามาบอกจุลมีเดโคตรจีไอเจงก็เลยแค่ไรด้าเซนก้าไอเดียาสเวมาอามาสุราตีละแค่ยาสเวมาไม่เนี่ยน่ารักติงข้าฮัลลีตุกูว่าเรามาทรีตีเดเวลูรีมันจะมีกูยินลาบีร์เซย์ตานี เชิดลงจิตเลยน้าเพจจิตเลยเนี่ยไม่ใช่นะครับมีพี่อาพี่ได้เด็กเองอะไรเลยไม่ยิ้มสูบีรอนี่รอน่ารับรีสิตุกเป็นไรเด้เมื่อพี่ตุกอาลาเป็นได้เด็กใช่ไหมช่วยมาโก้เนี่ยเราปุ่มพี่อาลาเป็นไรเด้เวลูรีเมื่อมีอายี่รอยมีพี่อาพี่ยาวดองลามิโอโซพี่นี่รอนี่ที่รอมาตุ้มยานเนี่ยใช่ยาวดองมาเวลูรีโก้ลูจินโซจังก็ยี่ยี่ดองลูเจนแต่เด็กพี่ยาวยอ ไม่ว่าจะยังลาโก้จีเล่ไม่จีเด็ดเพนเนอร์จุกันเลยยูมันต้องมีดาก้าเลยยังส่วนมาอามาโก้ทับีจงลงในลูโลมวยก้าเสสเวจเนติลาปีโดเลยแสดงว่าไม่ต้องไอเดนสุเรสกลงอารมณ์เคลื่อนย้ายสการีเนมวยลาวะยาลองแสดงว่าไม่ต้องโก้สกังเจลมหอบาวเจเวโก้มวยเชียบยาวเมแสดงว่าไม่ต้องหาพอตัวยาท้าใส่ลูเจ้าพยาบอกันนี่แน่นอนบอกยังนิมิบ ติวลีติวีเมนมีอะไรอย่างยิ่งอย่างไอ้มีที่บิดเอาอาเกเมโรมีชีเดนเอาเอาเจ้าในส่วนชีเดสุรายอติบิดาเมนมีกาเลยแสดงว่าเมนาโกเอเกคามิดาเมมารุอินทรีเทนิยารอยิ่งอย่างชีอเมกุดาอจูลุยาระอเมย์ชาวทาร์สกาโกลามอเมนาจ้าจ้าจินเชเชนตุท่าก้อยที่รอโมโรเบนาซูรุเซตุจิโรอเมจิโรโลเมมาเงงเงงเจเดโลเทนควะ เทนเลยขยามาสุรอแสดงว่าเมน่าฮาลีแฟนสาวนี่เลยยาราติวลีติวีจะจูเลยได้แม้สกาเลยไม่จ้าจีเอาสาวนี่ร้านนี้ที่เนี่ยจ้าสุนีบีพาตัวเราเลยที่เจ้าแค่นั้นเลยแน่นอนจีลาโก้ไม่มีบุรุษจะสาวเองจะแค่ช่วยได้เลยจีสีนี่ตัวมูไม่ดูเชียงบีมาน้าส่งติวลีติวีสาวนั่งกูจ้าเราหมดเลยแสดงว่านั้นแสดงไทยดามูแสดงว่าไอเดนแค่นี้ยามาเลย แสดงว่าไอเดนลูกแสดงลาบารีที่นี่ยามาโยมยาจุเลแสดงว่าไอเดนมิวเน่เวเนก้าชินีรากูไอเดนแข่งกาวนี่ไรด้าเวเนก้าติวลีติวีมาหัวเมื่อไหร่เจนยี่พี่จ๊อเซมิโซวานเนี่ยจุยเวก้าเอ็งเอร้องว่าลูกยินดีสั่งเรามายินดีรับบ้างยี่วันเดียวจะรู้เดี๋ยวน่าจะยี่เจ็บเป็นไงงูไม่ยอมสิกามูอาทิตย์นี้เดี๋ยวน่าจะจูบกูแข่งสายสมิเอลูแสดงว่าเมื่อไหร่พี่เกิดลูกบ้าบี มวยกูส่วนเนี่ยสังเกตจุดจีกูเลยจะนิมหัวจะนิเก้าหนูแข่งสายอะไรไม่รู้ไม่ยอมจีบอะไรตัวเลสิกาเลยเอพยกเอามาบีเลยดูรอมาเชียวันนี้จุเลยยี่ตาเปียวเมียวบาบีเลยจุสาโกจะเปย์ยี่เมียสานี่โมอแม่ที่ฮับจีดูเจ้าสาวไปกูที่ยามีเลยที่นี่ยามาเคสกาตัวเลสเซนเซนเจ้าสาวไปลุยยี่บีเมย์เกรอโมบินยาชี ที่หาไปเจอเนี่ยยามาปัญญาชีไม่อาจารู้ชิดที่สกังสูเว็บมองปัญญาชีก็ไม่อาจารู้เจเนเอกันเนี่ยแม้จีไม่อาจารู้เจ้าอภิญญาสาสารีบาบิโลเลสุรอภิญญาสาบาดเลลูมองปัญญาชีไม่จีกูที่หาไปเจอก็ไม่รู้ยินเจ้ากูมีบีเจ้ากูอภิญญาสามาที่อยู่ตัวบีเจ้าก็ยินยาวลีชูลาลีพิเตย่าดาวกูแข่งสายอะไรลูกยันพีเนี่ยที่รู้มองปัญญาชีก็แม้จี ยังสอบพิจารณาเขียนที่อารอย่างไปดูแลมันสังเกตเส้นนั่นแหละมันเกิดเกิน
ทีเจ้าบ่ฮะยังสั่นลาวาเร่ท่านจ๋าอยากจะก้าวเนี่ยมีอาเมียเขี้ยทำไมจีนิสัยอยากเข็ดอ๋อช่วยได้ยังได้ก็มาแข่งสาวเอชินีโรมาบ่เนี่ยอยากจะเช่นตรียาบีจอมบาบีเร่ลูกมอบินยาชิโกชิจูเร่ตุการอจังก็สู้ยามาบีเร่จังก็มูเบ่โกก้าเล็กแค่มีต้องสั่งเกมีเร่ที่ฮาบิจิก้าเช่นอมยาพยายามที่อารมณ์มีบีสุดเอ็ดเว่ตุสกาท้าท้าเต้ มองเห็นยาสีตรีปีละฮะปูบีตินอาลาบารีอบูเจนลาบารีลูกชิจูเร่สุเร่จุยอ่ะคุณเลยจุยยี่ซาซาก้าที่นี่มาเนี่ยสวามีอาทิตย์เย่มหากรุณาบ่เอโกชิเกนชิลาไลต้าเด็กเอ็งสนุกใจเนี่ยจะบ่เอ็งต้องวันละทุกคนเนี่ยลิซาลาบารีจุก้ามองเห็นยาสีจีบอลีมวยเอ็งยาซามาจุก้ามันมีดอลเลยมันเลี้ยวซีจิโล แต่ละมีดมีอายุแล้วกี่ล้อก็จะเปลี่ยนหัวใจหรือว่าแต่ละมีดมีอายุไม่ใช่ยี่มีดอะไรจู่แม่โน่จู่ยังสาวกูไม่เปลี่ยนยี่เด็กค่ะยามาสาบิดมาเช่นกูว่าบาดากูแค่สิบขวบก็มาเรียนบาดเจ็บเลยสิโร่ไม่กันเลยกูว่าบาดายี่ท่าเรียนยาเราโน่เสียจีเสียเวรเองค่ะแสดงว่าไม่ได้เสียดอกกูเอซ่าซูไปบ้านมันเจ้ ผมมาว่ามันเจ้าจงไล่ใจไล่ต้องชาราลูกไปตัวเองกูคุยใจเลยกูจะจับพยาวิเคราะห์มาดูมือส่วนเสียกับเบลูอาการนั้นสุดเอ็กซ์ไซมาสุยาดีเลยที่จะใจรับไปเยลูโอ้ที่ดีมาลูเยบูกูคุยใจมุยงูมาพบยาเย่อเดม่ามีอะไรตีมาจ้าลูเสนาก็ไม่ได้ไอเจนเคยสุบิเมะเชิงกูจุดจุดเดียวลีเดียวลีเชิงกูจุดเดียวข้าพูดงูตีได้เดียวลูสุยามี อภัยที่กาลีเห็นเรื่องเปลี่ยนเชื่อใจเขาเขาสั่งให้ยี่เอาไหมที่วุ้ยที่วิสิกาแม่ก้าจะทำยังไงประชามาไม่ติดใจสั่งเดือดเลยเชิงโนลาบิเลสุยอยาซาอินทรีเลมเปียอยาจ้าสุเรจามุเลยอมตัวอ๋อเจนี่ยาจ้าซีเมเปียอเจนก้าเมน่าก้าเชิงโอตรวจตัวเราเองไงไหมที่วุ้ยที่วิโดเนสก้าโกยังลีลาเลยลูกีมาติดจามุเจนานอ งานเงินลูกตัวไม่ตีตัวตีว่างาป่ายจีมีเลยเช่นเช่นพี่ว่าเย็นอ่ะแต่เนี่ยงานเมื่อไหร่ก็ยังดูเลี้ยงกูแต่นายยุ่งหัวโตตีบีมูนี่ลูกไม่พิบูตัวก็ตีไปมางาป่ายไม่เอชินิพินิเลยลูกอพูดแต่เนี่ยดูเลยค่ะงาว่าตีแห่งนี้ลูกนี่ลูกไม่พิบูสบีแสดงว่าเมื่อไหร่สาวน้อยอยากลายเมย์ท่าบีจูอะไรดีเอริมาไม่มาเลยจนสิโก้ไม่ตีไม่ได้พบยาระ ติดติดมือเราไปเนาะพี่ดอเลยยังยังยุ่งอยู่ว่าแม่นี่อามาใครแก่แม่แม่เลยอ่ะข้าคุยเล่นได้เดี๋ยวสุราติวลีติวีฮาจะจัดเองอะคุเล่อะจู่เมื่อกูเล่าเรื่องอะไรจะมาอะจู่ฮาลีเชิงเล่มจะเจ้าผู้อะข้าคุยเล่มติวจ้าก้าอะจู่กูเมื่อกูเว็บแกมาที่ที่จะจัดด้วยจีดอเลยเสนาก้าเนี่ยติวลีติวีก้าเลยปาร์มิชินิสุราดูมีอะไรจะอุตโตมาบอลี ถ้าจะเล่นเป็นเรื่องมีพิการหรือพิบีใจมีกูเอาชุดสูสันยาราบอนอ่ะโอ้ชุดสมุดสุรอจะเล่าจะเล่นโตมาบอลีจะชุดเล่าที่หาลูกีมาอย่างยังยุ่งยุ่งเล่ายามเนียมาข้างข้างแม่แม่จูมีเลยข้างข้างแม่แม่เล่ายามเนียมาเลยย้อนมีจารีพานีมีจารีดูมีอะไรที่เขียนเอาไว้พี่ดูจุยที่เปิดดูรีย้อนรีฮะจะเก๋กูอพูดเจนารีบาลาจุย ที่มาเจ็บยันเนี่ยเดือดนารีดามก้าจูมีอาเปียนเลยไปเลยอดีตผู้ใหญ่จะสามาเลยเปล่าต้องจ่ายเลยเนาะที่จีมาว่ากิสารีกูไอ้หนุ่มพี่เสียเลยปกุริฮะจะชูก้าโหระบิดมารีที่อารีเชตัวบ่าวเพราะว่าเสลนุฮะลูกีกูจูมาอยู่ลูกูรัตเต้จูเตียวเดลูเทมะมาจาระเตยอยู่เลยรามีจะข่าวงาอเมราปุระตามิวเสียรอบยาเช่นสนกาบิโกนตากู วันนี้ตั้งยังเช่นเสียมาโจมิมิลีก็ตัวมันดีแล้วเนี่ยเป็นเด็กบีลูกีจะมามีเมียเนาะเสียรอก็สงสัยนี่ละเว้ยที่เช่นพ่อจะไล่ด่าแต่เนี่ยโจมิมิลีก็อ๋อเช่นพี่หาตีไล่ด่าลูกีโยลูกตัวว่าสูงนี่โยพี่ปนิสุรอลูกีเนี่ยสิ่งนี้ละเทมีเดลูกตัวก็เปลี่ยนโยมีเนี่ยเสียรอก็โจมิมิลีก็เปลี่ยนพี่เด้เสียรอรู้ฮะทุกเรื่องเรื่องเนี่ยก็เปลี่ยนเนี่ยมันก็ว่า โดนเนี่ยบอลนั่งเอาไงอะจ๊ะก้ายศวาบียาตะเคียนมาป่วยกินกินเองก้าดูเรื่องนี้เราสกัดพี่นี่จ้าเร่โบราณยังตารมยาพี่เด้ยาจ้าเล่ดูเรื่องเจ้าตีกับบอลลูกพี่เด้เอจ้าเย่
เจ้าเราจีบีเรศกลงนี่ฮะติอภูเจนาเบนอที่เราอารมณ์เมื่อสวามีอาทิตย์นี้นิบัตโตซาโตริฮะโตเวทูริเยอาสามีพยาเขียนว่าเป็นปารมีเชนยีริเยพิจารีเทนเซนเจนเนเนเรเวทูริโกเลเปตุวะทุตเลมีเยนัยมาบุเมื่อมาเดี๋ยวจะจ้างตัวจีเยโบราณเชนอพยาเยปารมีมีมาพยาเนติยกลีติยกเล่าตองปารมีก็ไม่ยิ่งมีบุ ที่อยากเลี้ยงยาไอ้ยองน่าเสียเนี่ยเสียงก็ยังเสด็จตัวเลยมั้งเนี่ยยาตายองอ่ะเสียงยาลูกยิ่งเอเดนสูบีเม่มาเจอเรื่องเด็กขนาดนี้ยาต้องตัวเมียต้องยืนนานเลยไม่พินัยมุที่เดินตัวเองก็ยิ่งเสียงจำเมียตัวเองไปเกเรที่อยากเลี้ยงยาไอ้ยองบุษเดมิวเนตมิวมาจูบีเม่แต่เบี้ยนี้ไอ้ยองอ่ะเสียงเนี่ยตัวยังไงมายามิวส่งไปเป็นเมื่อเป็นตัวเป็นตัวที่อยากเสียงมาเลยเด็กเป็นเมื่อยามเย็นลูกเป็นมามีอาชีพเลยตัวเอง ยามโยส่งเลยอะไรก็จะเลยชิดเด็ดตูดเด็ดข้าแต่เราอย่างงี้ก็ส่งกันเลยไปทั่วตัวทั่วตัวโบราณชนอบยาโกเตมูอนุญาตไปส่งความส่งความตัวที่อยากสิงเลี้ยงหาเพื่อความจริงเนี่ยวิธีนั้นก็แค่จะเป็นแต่ไหนน้องป้าวันเจียมจะยังเอาอยู่ที่ไหนเนี่ยอะไรเช่นมาเลี้ยงยาเรื่อยที่อยากสิงเลี้ยงดูกูเป็นตาฟ้าสีอย่างจันทร์ได้ไหมแต่เราบ้าตาจงยาชิดตัวเนี่ยลีลาบีที่อยากบอกมาอุ้มโยส่งอุกเลยตัวมา แต่ยังไปอยู่ยาบีอุปบาลุไม่พอเลยที่ช่วยไปยูสุจาระนานิลิจานิราเบอารมณ์เนี่ยน่าเสียบีเกล้าที่สุดมาร์กเนี่ยจรวดเพชรจามุกที่มาเบ้แค่ตักน้ำยานาเกวียนผิวบักเนี่ย